रव सब मन के जोहार नमस्कार। मैं शिवा नायक। तो हमनी आज आई सोनाबिल मालिजान फुटबॉल फील्ड में। तो हमनी के बीच में आए हैं अमीर नायक और अर्जुन नायक। तो हिया माने 29तम झांसी प्रतिष्ठा दिवस पालन करत हैं। तो कौन 29तम प्रतिष्ठा दिवस कौन दिन पालन करत है विषय में बता दी। হানের 19তম প্রতিষ্ঠা দিবস হানের 2 তারিখ ডিসেম্বরের 2 তারিখে হানের প্রতিষ্ঠা দিবস পালন করতি। আর পালন করে কারণ লাগে হানের 2 তারিখ কেটা হানের ঘাসি সমাজ প্রায় কম জানে না। আর হানের এই বস্তুটা হানের জানাই খাতিন হানের ছোকরা গিলা ছোকরি গিলা পড়াথান, লেকিন এই বস্তুটাকে নাই জানে না। তো এই বস্তুগিলা হানের জানাই খাতিন এই ডাঙরলে উৎসব একটা প্রতিষ্ঠা দিবসটাকে আমাদের পালন করতে। আরো এটা শিক্ষকের একটা এই জারিয়া বনাই। এটা খাতির সবাইকে রিকোয়েস্ট আহে যে হাদের উদযাপন করে সোনাবির মালিজান ফুটবল ফিল্ড। সবাইকে রিকোয়েস্ট করতে যে হাদের ফিল্মে আইকে তোদের এই বস্তুটাকে শিক্ষকের চেষ্টা করবা আর জানেকের চেষ্টা করবা। এটা सब समय में नहीं आएला, एक समय में मौका आएला, उ मौकाটাকে हाथ से नहीं गवाবা। আর মই जितना হাদের ঘাসি সমাজ আহেন, খাসি মানে হাদের নায়ক সমাজ, सबके रिक्वेस्ट कर रहा और आसाम के हर जगह के गिला आई के हंदर यहाँ जाने के চেষ্টা করবা। हंदर यहाँ बहुत व्यक्ति আহেন ভাল ভাল, उधर से सीखे पारबा। उधर के हंदर निमंत्रण জানাই, निमंत्रण में उधर एक्सेप्ट करें, हंदर यहाँ आई के ও বস্তুগুলা হাদেরকে শিখাবেন বলকে। আর হাদের উপরে একটা ডাঙর ব্যক্তি আহে, দীপেন নায়ক, বহুত ডাঙর ব্যক্তি লাগে। ও হাদের এই বস্তুকে লেগে বহুত জানেলা, হাদেরকে বহুত শিক্ষা দেলা। ও আয় হাদের হিয়া ওকে নিমন্ত্রণ করি রিকোয়েস্ট করত যে সবে আইকে ও বস্তুটা শিখে চেষ্টা করবা। ধন্যবাদ। खुनपुर जिला अंतर्गत में हमनी के मालिजान शाह बागीचा के फुटबॉल फील्ड में हमनी घासी प्रतिष्ठा दिवस पालन करी। और ये प्रतिष्ठा दिवस में जितना भी हमनी के घासी समाज है खुनपुर जिला अंतर्गत में, सबे उठ पैठ के आवा बोल के आशा करीला। और रौ सबके हमनी ये वीडियो माध्यम से जनाए देखो जती जे हमनी के जनमानव व्यक्ति मन गांव गांव में जाए के खबर देते, लेकिन কিছুমান आदमी যদি গম নাই পানে, এই ভিডিও থ্रू में গম পাবা। और जितना कोई है वीडियोটাকে शेयर করে দেবা। और हमनी के এই ঘাসি प्रतिष्ठा दिवस 2 दिसंबर মালিজান ফুটবল ফিল্ড में আহে। তো আবা ভাল লাগি, সবে মিলকে ফুর্তি করবই আর কিছু নতুন বাত জানবই। ডিসেম্বরের 2 তারিখ সোমবারের দিনে আমাদের প্রতিষ্ঠা দিবস পালন করে দিই। সবকে রিকোয়েস্ট করতো আর মোর দিকে সে নিমন্ত্রণ জানাতো, যাতে কি হাদের তোদের মানকে নিমন্ত্রণ জানাই নাই পারলি घर घर में जाई के, तो हंदर वीडियो थ्रू से তোদের মানকে জানাতি যে হাদের এই প্রতিষ্ঠা দিবস মে আবা আর সবে একুটা একুটা বাত শিখবা আর জানবা বলকে মই তোদেরকে সবকে রিকোয়েস্ট করতো। আর মোর দিকে সে মই বহুত বহুত ধন্যবাদ জ্ঞাপন করতো।